Namo Venkatesaya Adhyatmika Viseshalaku Swagatam Munduga Pradhanamsalu Kartika Masamlo Adhyatmika Kantulu Vedachellina Bengaluru Mahanagaram Soundarya Lahari Karyakramamlo Mukhya Atithiga Palgunna Pradhanamantri Narendra Modi Tirupati Kabalatikamlo Ghananga Sri Kamakshi Amavari Chandi Yagam Govinda Namasmaranato Marmrogutunna Govinda Raja Swami Satralu Kartika Sobhato Pulakistunna Alayalu Kartika Deepalu Abhishekalato Mahadevudiki Bhaktula Nirajanalu Asita Kalpavalliga, Santas Swarupiniga, Adisekti Abhaya Pradhanam, Karimnagar Jilla, Nagunur Swayam Vyaktanga Anugrahistunna Sri Durga Bhavani Devi, Pratyeka Kathanam. Karnataka Rastram, Bengaluru Loni Palace Maidanamlo, Vedanta Bharati Samstha Advaryamlo, Yedakuri Matham Sri Sankara Bharati Swami Parivekshanalo Jarigina, Soundarya Lahari Parayanam, Mahasamarpana Karyakramam, Ghananga Jarigindi, Kartika Masa Subhavela, Adisankaracharyulu Virachita, Soundarya Lahari Parayanam, Sravanam, Punya Phalasiddhidayakamani, Vedokti, Ee Nepathyamlo, Atihasanga Sagina, Soundarya Lahari Parayana Karyakramaniki, Bharata Pradhani, Narendra Modi, Mukhya Atithiga Hazarayyaru, Rastram Nalumulala Nunchi, Veladiga Vichesina Bhaktulu, Ee Karyakramamlo, Samuhika Parayanam Chesaru, Anantaram, Swamiji, Bharata Pradhani, Narendra Modilu, Bhaktulanu Uddeshinchi, Adhyatmika Prasangam Chesaru. पुरानी मान्यता है कि जब एक ही जगह पर एक ही स्वर में एकजुट होकर मंत्र का जाप किया जाए तो उस जगह ऊर्जा का ऐसा चक्र निर्मित होता है जो मन मंदिर शरीर आत्मा सभी को अपनी परिधि में ले लेता और मेरा सौभाग्य रहा है मैंने वर्षों से नवरात्रि की साधना से जुड़ा हुआ इंसान रहा हूं और मेरे नवरात्रि की साधना के जो क्रम है उसमें एक स्थान सौंदर्य लहरी का भी है मैं परम पूज्य श्री श्री शंकर भारती महास्वामी जी को नमन करते हुए वेदांत भारती का आभार व्यक्त करता हूं कि उन्होंने मुझे इस कार्यक्रम में शामिल होने के लिए निमंत्रित किया और उसी भाव विश्व में कुछ पल बिताने का मुझे सौभाग्य दिया ये मेरा सौभाग्य है श्री श्री शंकर भारती महास्वामी जी के सानिध्य में सौंदर्य लहरी के पार का साक्षात अनुभव आज मुझे भी मिल सका सौंदर्य लहरी दूर स्तोत्र पारायण मेरे नाम विशेषवागि हेल्थ प्रार्थना गोपाल शंकर पशुपति दयामित्रे अरुण भवन श्याम रुचि आंतरिक शुद्धि स्वच्छते अरुण पड़क नम समाज प्रतियो व्यक्तियों कूड़ा ನೆಮ್ಮದಿ ಸುಖ ಶಾಂತಿ ಕಡೆಗೆ ಹೋಗಬೇಕು ಇಡೀ ನಮ್ಮ ಸಮಾಜ ಸ್ವಚ್ಛ ಸಮಾಜ ಆಗಬೇಕು ನಮ್ಮ ರಾಷ್ಟ್ರದಲ್ಲಿ ಎಲ್ಲ ಪ್ರಜೆಗಳ ಮಧ್ಯೆ ವಿಶೇಷವಾದಂತಹ ಒಂದು ಭಾವೈಕ್ಯ ಉಂಟಾಗಬೇಕು ಅನ್ನೋದಕ್ಕಾಗಿ ವೇದಾಂತ ಭಾರತಿ ಕಳೆದ 17 ವರ್ಷಗಳಿಂದ ಸತತವಾಗಿ ಈ ಕರ್ತವ್ಯವನ್ನು ಮಾಡ್ತಾ ಇರುತ್ತೆ
తిరుపతిలోని సుప్రసిద్ధ శైవక్షేత్రం కపిలతీర్థం కార్తీక మాస విశేష పూజ హోమ మహోత్సవాలతో కాంతులీనుతోంది. ఇందులో భాగంగా ఆదివారం సాయంత్రం యాగశాలలో అమ్మవారి ఉత్సవమూర్తిని సర్వాలంకార శోభితంగా కొలువుదీర్చి పూజ, జపం, హోమం, చండీపారాయణం, సహస్రనామార్చన, నివేదన, విశేష దీపారాధన, హారతి కార్యక్రమాలను సంప్రదాయ రీతిలో పూర్తి చేశారు. తిరుమల తిరుపతి దేవస్థానం దాస సాహిత్య ప్రాజెక్టు సంయుక్త ఆధ్వర్యంలో శ్రీవారి త్రైమాసిక మెట్లోత్సవం తిరుపతిలో ఘనంగా జరుగుతోంది. ఇందులో భాగంగా రెండో రోజైన ఆదివారం సాయంత్రం శ్రీ గోవిందరాజస్వామి వారి సత్రాల ప్రాంగణంలో పలువురు ఆధ్యాత్మిక గురువులు ధార్మిక ప్రసంగాలను చేశారు. ఈ సందర్భంగా కర్ణాటక కోలార్ మాధవతీర్థ మఠంకు చెందిన శ్రీ విద్యాసాగర మాధవతీర్థస్వామి భక్తులకు అనుగ్రహ భాషణం చేశారు. హైదరాబాద్ లకడికపూల్ శ్రీ వాసవి సేవా కేంద్రంలో శ్రీనివాస కళ్యాణం రమణీయంగా జరిగింది. శ్రీ త్రిదండి శ్రీమన్నారాయణ రామానుజ చిన్నజీయర్ స్వామివారి ప్రత్యక్ష పర్యవేక్షణలు అత్యంత వైభవంగా స్వామివారి కళ్యాణం జరిగింది. అందంగా ఏర్పాటు చేసిన వేదికపై శ్రీదేవి భూదేవి సమేతంగా స్వామివారిని కొలువుదీర్చి ఆగమోక్తంగా కళ్యాణం నిర్వహించారు. భక్తులు సకల దేవతాస్వరూపమైన గోమాతకు పూజలు నిర్వహించి ఆపై గోవిందనామస్మరణలు చేస్తూ భక్తి పారవస్యంతో స్వామివారి కళ్యాణాన్ని వీక్షించారు. ఇక ఇటు తిరునిలయంలోని శ్రీ వెంకటేశ్వర స్వామి దేవస్థానంలో స్వామివారి కళ్యాణం వేడుకగా జరిగింది. ప్రతి ఆదివారం స్వామివారి కళ్యాణాన్ని టీటీడీ ఆర్చిత సేవగా నిర్వహిస్తోంది. ఈ నేపథ్యంలో అర్చకులు స్వామి అమ్మవార్లను సర్వాంగ శోభితంగా కొలువుదీర్చి వేద మంత్రాలు, మంగళ వాయిద్యాల నడుమ కళ్యాణ క్రతువు పూర్తి చేసి కర్పూర హారతులు సమర్పించారు. కార్తీక మాస శుభ సందర్భాన్ని పురస్కరించుకుని తెలుగు రాష్ట్రాల్లోని పలు ఆలయాలు మహాదేవుడి నామస్మరణతో మార్మరోగుతున్నాయి. ఆ విశేషాల దృశ్యమాలిక మీకోసం. పశ్చిమ గోదావరి జిల్లా భీమవరంలో కోట దీపోత్సవ కార్యక్రమం భక్తిరసభరితంగా జరిగింది. కార్తీక మాసం శుభవేళ వేలాదిగా తరలివచ్చిన భక్తులు ముందుగా ఉసిరి చెట్టుకు పూజలు చేసి ఆపై కార్తీక దామోదర ఆరాధనోత్సవంతో సామూహికంగా కోటి దీపారాధనలో పాల్గొని తరించారు. ప్రకాశం జిల్లా జమ్ములపాలెంలోని శ్రీ పంచముఖేశ్వర సహిత సహస్ర శివలింగ క్షేత్రం భక్త శోభితంగా దర్శనమిచ్చింది. కార్తీక మాసం సందర్భంగా విశేష సంఖ్యలో శ్రీ పంచముఖేశ్వరుడి దర్శనానికి విచ్చేసిన భక్తులు స్వామివారిని పంచామృతాలతో సేవించి నివేదనలు సమర్పించారు. అనంతరం ఆలయ ప్రాంగణంలోని సహస్ర శివలింగాలకు ప్రత్యేక అభిషేకాలు, ఆరాధనలు, దీపార్చనలు నిర్వహించి మొక్కులు తీర్చుకున్నారు. నెల్లూరులోని శ్రీ భువనేశ్వరి సమేత మూలస్థానేశ్వర స్వామివారి ఆలయం భక్తుల శివనామస్మరణలతో మారుమ్రోగింది. విద్యుత్ దీప తోరణాలు, పుష్పమాలలతో శోభాయమానంగా అలంకరించిన ఆలయ ప్రాంగణంలో భక్తులు దీపారాధనలు చేసి పరమేశ్వరుణ్ణి దర్శించుకున్నారు. భక్తుల రద్దీతో శ్రీ మూలస్థానేశ్వర స్వామి ఆలయం సందడిగా మారింది. ఇక ఇటు నాయుడుపేట శివాలయంలో భక్తులు ఆది దంపతుల దర్శనానికి బారులు తీరారు. భక్తి ప్రపత్తులతో దీపాలు వెలిగించి స్వామి అమ్మవార్లను దర్శించుకున్నారు. నంద్యాల సమీపంలోని శ్రీ బంగారుపుట్ట సుబ్రహ్మణ్య స్వామి ఆలయంలో స్వామివారికి పంచామృతాభిషేకం ఘనంగా జరిగింది. కార్తీక మాసం సందర్భంగా పరిసర ప్రాంతాల నుంచి విశేషంగా తరలివచ్చిన భక్తులు ఆలయంలో ప్రదక్షిణలు చేసి స్వామివారిని అభిషేకాలు, దీపారాధనలతో సేవించారు. కరీంనగర్లోని అంజనాద్రి దేవాలయంలో సామూహిక సత్యనారాయణ వ్రతాలు భక్తిరస భరితంగా జరిగాయి. కార్తీక మాసం ఆదివారం సందర్భంగా భక్తులు దంపతి సమేతంగా వ్రతాల్లో పాల్గొని శ్రద్ధగా సత్యనారాయణ స్వామివారిని ఆరాధించారు. అలాగే గంజ్లోని పురాతన శ్రీ వరసిద్ధి వినాయక స్వామివారి ఆలయంలో కూడా సామూహిక సత్యనారాయణ వ్రతాలు భక్తి శ్రద్ధలతో నిర్వహించారు. భక్తులు అధిక సంఖ్యలో వ్రత పూజల్లో పాల్గొని తరించారు. అనంతపురం శారదానగర్లో కొలువైన శ్రీ శృంగేరి శంకరమఠం కార్తీక మాసోత్సవాలతో పులకిస్తోంది. ఉత్సవాల్లో భాగంగా శ్రీ శారదాదేవికి లక్ష పుష్పార్చన వేడుకగా జరిగింది. అమ్మవారిని దేదీప్యమానంగా అలంకరించి సహస్రనామార్చనతో పుష్పార్చన నిర్వహించారు. నెల్లూరు జిల్లా వెంకటగిరిలోని శ్రీ కాత్యాయని సమేత కైలాసనాథేశ్వర స్వామి ఆలయంలో కార్తీక మాసోత్సవాలు వేడుకగా జరుగుతున్నాయి. సంధ్యా సమయంలో భక్తులు పెద్ద సంఖ్యలో ఆలయానికి విచ్చేసి సామూహిక దీపారాధనతో మహేశ్వరుణ్ణి సేవించారు. ఆపై స్వామి అమ్మవార్లను దర్శించుకుని తీర్థప్రసాదాలు స్వీకరించారు.
ప్రకాశం జిల్లా ఒంగోలులోని రంగనాయుడు చెరువు వద్ద శ్రీ పశుపతీశ్వరాలయంలో కార్తీక దీపోత్సవం కనుల పండుగగా జరిగింది. వేలాదిగా తరలివచ్చిన భక్తులు స్వామివారి సన్నిధిలో భక్తి ప్రపత్తులతో దీపాలు వెలిగించి మొక్కులు తీర్చుకున్నారు. భక్తులు వెలిగించిన దీపకాంతులతో ఆలయ ప్రాంగణం దేదీప్యమానంగా దర్శనమిచ్చింది. తూర్పుగోదావరి జిల్లా తుని ప్రజల ఇలవేల్పు శ్రీ తలుపులమ్మ తల్లి ఆలయం కార్తీక మాస పూజలతో వెలుగొందుతోంది. అమ్మవారి దర్శనానికి బారులు తీరిన భక్తులతో ఆలయ ప్రాంగణం కిటకిటలాడింది. అలాగే పంచారామ క్షేత్రాల్లో ఒకటైన సాంబర్లకోట శ్రీ భీమేశ్వర స్వామి ఆలయం కార్తీక మాస ఆధ్యాత్మిక శోభతో కళకళలాడుతోంది. ఈ సందర్భంగా స్వామివారికి పంచామృతాలతో అభిషేకం నిర్వహించారు. వేద మంత్రాలు మంగళ వాయిద్యాల నడుమ వేడుకగా సాగిన శ్రీ భీమేశ్వర స్వామి అభిషేకం భక్తులను పరవశులను చేసింది. తూర్పుగోదావరి పొడగట్లలోని శ్రీ మల్లేశ్వర స్వామి దేవస్థానం కార్తీక బిల్వార్చనతో సందడిగా దర్శనమిచ్చింది. పండిత గ్రామంగా వెలుతుకెక్కిన పొడగట్లలో శ్రీ మల్లేశ్వర స్వామి ఆలయం పురాతన శైవధామంగా విరాజిల్లుతోంది. లోక కళ్యాణార్థం కార్తీక మాసాన్ని పురస్కరించుకుని స్వామివారికి సంప్రదాయ రీతిలో బిల్వాచన నిర్వహించి భక్తులకు దర్శన భాగ్యం కల్పించారు. ఆశ్రిత భక్తవత్సలని, కరుణాస్వరూపిణి, మంగళప్రదాయిని శ్రీ దుర్గా భవానీ శాంతమూర్తిగా అనుగ్రహిస్తున్న అపురూప ఆలయం కరీంనగర్ జిల్లా నగునూర్లోని శ్రీ దుర్గా భవానీ సమేత సుందరేశ్వర స్వామి ఆలయం ఓ భక్తుడి మహాభక్తికి నిదర్శనంగా అలరారుతున్న ఈ ఆలయ విశేషాలు మీకోసం. అమ్మలగన్న అమ్మ దుర్గమ్మ శాంత స్వరూపిణిగా వేంచేసిన దివ్యాలయం కరీంనగర్ జిల్లా నగనూరులోని శ్రీ దుర్గా భవానీ సమేత సుందరేశ్వర స్వామి ఆలయం ఎత్తైన రాజగోపురంతో, శిల్ప సమన్విత విశాల ప్రాంగణాలతో, అనేక ఉపాలయాలతో రమణీయంగా కనువిందు చేసే శ్రీ దుర్గా భవానీదేవి ఆలయం భక్తుల ఆరాధ్య నిలయంగా వెలుగొందుతోంది. దాదాపు 800 సంవత్సరాల క్రితమే అమ్మవారు ఈ ప్రాంతంలో స్వయం వ్యక్తంగా ఆవిర్భవించినట్లు స్థల పురాణం. ఒకప్పుడు 400 గుళ్లకు ఆస్థానంగా ఉన్న నగనూరు ప్రాంతంలో లక్ష్మణ్ అనే దేవి ఉపాసకుడు నివసిస్తుండేవాడు. అతని భక్తికి మెచ్చి అమ్మవారు ఒకరోజు స్వప్న సాక్షాత్కారంలో ఆ భక్తుని అనుగ్రహించి తనను ప్రతిష్ఠించి పూజాదికాలు చెయ్యమని ఆజ్ఞాపించిందట. అలా ఆ భక్తుడు కొందరు స్థానికుల సహకారంతో శృంగేరి మహాసంస్థానం గురుదేవుల మంగళాశిస్సులతో నిర్మించిన శ్రీ దుర్గా భవానీదేవి ఆలయమే నేడు మనం చూస్తున్న ఈ ఆధ్యాత్మిక దివ్యధామం. అమ్మవారు ఇక్కడ శాంత స్వరూపిణిగా విలసిల్లుతూ భక్తుల కొంగు బంగారంగా నిలవై ఉన్నారు. సింహవాహనంపై అత్యంత రాజసంగా దర్శనమిచ్చే అమ్మవారి దివ్యమూర్తి సందర్శనం భక్తులను ముగ్ధులను చేస్తుంటుంది. ఇక కోరిన వరాలు తీర్చే ఆశ్రిత కల్పవల్లి శ్రీ దుర్గా భవానీదేవికి నిత్యం అభిషేకం నిర్వహించడం ఈ ఆలయ సంప్రదాయం. అభిషేక సమయంలో అమ్మవారు నేత్రాలతో భక్తులను చూస్తూ వారి బాగోగులను పర్యవేక్షిస్తుందని ఐతిహ్యం. గజ గండ విధారణ చండ పరాక్రమ శుండ మృగాధిపతే నిజ భుజ దండ నిపాదిత ఖండ విపాదిత ముండ భటాధిపతే జయ జయ. ఎంతో మహిమగల అమ్మవారి ఆలయంలో ఉపాలయంలో మహేశ్వరుడు శ్రీ సుందరేశ్వరుడిగా కొలువై ఆరాధనలు అందుకుంటున్నారు. ఆ స్వామివారి అద్భుత శివలింగాన్ని తదేకంగా చూస్తే మనకి శివుడి మూడో కన్ను స్పష్టంగా గోచరిస్తుంది. ఇక ఆ పక్కనే పార్వతీ పరమేశ్వరుల ప్రియపుత్రుడు శ్రీ లక్ష్మీ గణపతి స్వామివారు, వల్లీ దేవసేన సమేత శ్రీ సుబ్రహ్మణ్య స్వామివార్లు భక్తులపై వరాలు కురిపిస్తూ ప్రతిష్ఠితమై ఉన్నారు. ఆ శాంతం ఎంతో ఆహ్లాదకరంగా గోచరించే ఆలయ పరిసరాలకు ప్రత్యేక ఆకర్షణగా నిలుస్తోంది అమ్మవారి రాజగోపురం. ఇక ప్రధాన ఆలయం చుట్టూ అమ్మవారి వివిధ రూపాల శిలామూర్తులను ఎంతో అందంగా నిర్మించారు. ఆలయ ప్రవేశ మార్గంలోని ధ్వజస్తంభానికి నమస్కరించిన భక్తులు ప్రదక్షిణలతో శ్రీ దుర్గా భవానీదేవి దర్శనం చేసుకోవడం సంప్రదాయం. అనంతరం ధ్వజస్తంభం వద్ద దీపాలు వెలిగించి మొక్కులు తీర్చుకుంటారు. ఏటా శ్రావణ కార్తీక మాసాలలో అమ్మవారి ఆలయ ప్రాంగణం భక్తుల విశేష పూజలతో శోభాయమానంగా దర్శనమిస్తుంది. ప్రత్యేకించి కార్తీక మాసంలో శ్రీ దుర్గా భవానీ సమేత శ్రీ సుందరేశ్వర స్వామివార్ల ప్రాంగణంలో దీపోత్సవాలు వేడుకగా నిర్వహిస్తారు.
ఇక కార్తీక మాసం నవమి రోజు అమ్మవారి ఆలయ ప్రాంగణంలో లక్ష దీపోత్సవ కార్యక్రమం పెద్ద ఎత్తున జరుగుతుంది. ఆ సమయంలో పరిసర ప్రాంతాల నుంచే కాకుండా తెలంగాణ రాష్ట్రం నలుమూలల నుంచి భక్తులు అధిక సంఖ్యలో అమ్మవారి ఆలయానికి తరలివస్తారు. ఇక ఈ సంవత్సరం అక్టోబర్ 29న జరగనున్న లక్ష దీపోత్సవానికి ఆలయ ప్రాంగణంలో అధికారులు విస్తృత ఏర్పాట్లు చేశారు. కోరిన కోర్కెలు తీర్చే నగనూరు శ్రీ దుర్గా భవానీదేవి నిండైన ఆశీస్సులు. కార్తీక మాస శుభవేళ మన అందరిపై మెండుగా ఉండాలని కోరుకుందాం. ఇప్పుడు ఒక చిన్న విరామం. భక్తులే పాత్రికేయులయ్యే అవకాశం. మీ ప్రాంతంలో వివిధ ఆలయాల్లో జరిగే ఉత్సవాలు, ఊరేగింపులు, ప్రత్యేక పూజలను మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్లో వీక్షించాలనుకుంటున్నారా? ఇందుకు మీకు సదవకాశం కల్పిస్తున్నాం. ఇందుకు మీరు చేయాల్సిందల్లా ఒక్కటే, మీ ప్రాంతాలలో జరిగే ఉత్సవాలు, ఊరేగింపులను, ఆలయాలలో జరిగే కార్యక్రమాలను మీరే స్వయంగా చిత్రించి ఆ దృశ్యాలను మా వాట్సాప్ నంబరుకు పంపడమే. మా వాట్సాప్ నంబర్ 7702622288. మీరు పంపే దృశ్యాలలో ప్రసార అర్హమైన వాటిని మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ఆధ్యాత్మిక విశేషాలలో ప్రసారం చేస్తుంది. శ్రీవారి సేవలో తరించడానికి ఇంకెందుకు ఆలస్యం? మీ ప్రాంత ఆలయాల విశేషాలను పంపండి. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. చిత్తూరు జిల్లా నారాయణవనం మండలం సముదాయం గ్రామంలో వేంచేసిన శ్రీ మరగదవళ్లి సమేత అగస్తీశ్వర స్వామి వారి ఆలయంలో పవిత్రోత్సవాలు వైభవంగా జరుగుతున్నాయి. ఇందులో భాగంగా స్వామి అమ్మవార్ల తిరువీధి ఉత్సవం నేత్రపర్వంగా జరిగింది. శ్రీ మరగదవళ్లి సమేత అగస్తీశ్వర స్వామివారు, అవనాక్షమ్మ తల్లి, శక్తి వినాయక స్వామి వారు విశేష అలంకార శోభితులై గ్రామ వీధుల్లో ఊరేగారు. భక్తులు అడుగడుగునా కర్పూర హారతులతో స్వామి అమ్మవార్లను సేవించి తరించారు. మహబూబ్ నగర్ జిల్లా చిన్న చింతకుంట సమీపంలోని గురుమూర్తి స్వామివారి ఆలయ పరిసరాలు గోవిందనామ స్మరణతో మార్మోగుతున్నాయి. ఏటా కార్తీక మాసంలో స్వామివారి జాతర మహోత్సవం, పాదుకుల ఊరేగింపు కార్యక్రమాలు భక్తిరస భరితంగా జరుగుతాయి. ఇందులో భాగంగా వడ్డమాను గ్రామం నుంచి శ్రీ గురుమూర్తి స్వామివారి ఉద్దల ఉత్సవం వేడుకగా సాగింది. ఆంధ్ర, తెలంగాణ, కర్ణాటక, మహారాష్ట రాష్ట్రాల నుంచి విచ్చేసిన లక్షలాది మంది భక్తులు భక్తి పారవస్యంతో ఉద్దలుగా పేర్కొనే స్వామివారి పాదుకలను తలపై మోస్తూ ఉత్సాహంగా ఊరేగింపులో పాల్గొన్నారు. ఖమ్మం జిల్లా టేకుమాను గ్రామంలోని వెంకటేశ్వర స్వామివారి ఆలయ గోశాల ప్రాంగణంలో శ్రీ కామధేను మహాయాగం రమణీయంగా కొనసాగుతోంది. యాగంలో భాగంగా నిర్వహించిన సామూహిక సత్యనారాయణ వ్రతాలలో భక్తులు అధిక సంఖ్యలో పాల్గొన్నారు. మనస, వాచ, కర్మణ శ్రీ సత్యనారాయణ స్వామివారిని వ్రత పూజలతో సేవించి మొక్కులు చెల్లించుకున్నారు. ఇక ఇటు భద్రాచల పుణ్యక్షేత్రంలోని శ్రీ అహోబిల మఠం లక్ష్మీ నరసింహ స్వామివారి ఆలయంలో మహాలక్ష్మి యాగం శాస్త్రోక్తంగా జరుగుతోంది. యాగంలో భాగంగా అష్టోత్తర శతకలస అభిషేకం కన్నుల పండుగగా జరిగింది. 9 రోజుల పాటు దీక్షా కంకణబద్ధులైన ఋత్విక్కులు వేదోక్తంగా అమ్మవారి మహాలక్ష్మి యాగాన్ని ఘనంగా నిర్వహిస్తున్నారు. అమ్మవారి కలసాభిషేకాన్ని పురస్కరించుకుని నిర్వహించిన కలస పూజలలో భక్తులు పెద్ద సంఖ్యలో పాల్గొన్నారు. కార్తీక శనివారం శ్రీనివాసుడి జన్మ నక్షత్రం శ్రవణ నక్షత్రాన్ని పురస్కరించుకుని తెలుగు రాష్ట్రాల్లోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయాలు భక్త శోభితంగా దర్శనమిచ్చాయి. భక్తులు భక్తి ప్రపత్తులతో శ్రీ వెంకటేశ్వరుడి కళ్యాణోత్సవాలు, విశేష ఆరాధనలలో పాల్గొని తీర్థప్రసాదాలు స్వీకరించారు. ఆ విశేషాల సమాహారం మీకోసం. నెల్లూరు జిల్లా వెంకటగిరిలోని శ్రీ హరిహర క్షేత్రంలో శ్రీనివాస కళ్యాణం రమణీయంగా జరిగింది. ముందుగా మూలమూర్తిని దివ్యాలంకార శోభితంగా అలంకరించి హారతులు సమర్పించారు. ఆపై శ్రీదేవి, భూదేవి సమేతంగా స్వామివారి ఉత్సవాలను ప్రత్యేక వేదికపై వెంచింపు చేసి ఆగమోక్తంగా కళ్యాణం నిర్వహించారు. జగిత్యాల జిల్లా కోరుట్ల శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో శ్రవణ నక్షత్రాన్ని పురస్కరించుకుని ప్రత్యేక పూజలు నిర్వహించారు. ఆలయంలో భక్తులు 108 ప్రదక్షిణలు చేసి స్వామివారిని దర్శించుకున్నారు. అలాగే కరీంనగర్ జిల్లా సుందరగిరిలోని శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో స్వామివారి జన్మ నక్షత్రమైన శ్రవణ సందర్భంగా విశేష పూజలు జరిగాయి. స్వామివారిని పలు రకాల పుష్పాలు, స్వర్ణాభరణాలతో శోభాయమానంగా అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. కర్నూలు జిల్లా కోడుమూరులోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో శ్రీ సదాశివుని ఆలయ ప్రాంగణం దీపకాంతులతో మెరిసింది. శ్రవణ నక్షత్రం కార్తీక శనివారం సందర్భంగా భక్తులు దీపాలు వెలిగించి స్వామివార్లను దర్శించుకున్నారు.
నేటు నంద్యాలలోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో స్వామివారి కళ్యాణం రమణీయంగా జరిగింది. శ్రవణ నక్షత్ర పూజల్లో భాగంగా స్వామి అమ్మవార్లకు అర్చకులు సంప్రదాయ రీతిలో కళ్యాణం పూర్తి చేసి కర్పూరహారతులు సమర్పించారు. సూర్యాపేట జిల్లా మేళ్ల చెరువులోని శ్రీ వెంకటేశ్వర స్వామివారి దేవస్థానంలో శ్రీనివాస కళ్యాణం వైభవంగా జరిగింది. ఉభయ దేవేరి సమేతంగా స్వామివారిని విశేష అలంకరణలో కొలువు తీర్చి శాస్త్రోక్తంగా కళ్యాణం నిర్వహించారు. కార్తీక మాసం ఆదివారం కావడంతో భద్రాద్రి పుణ్యక్షేత్రం భక్తజన సంద్రమైంది. శ్రీ సీతారాముల దర్శనానికి భక్తులు పోటెత్తారు. స్వామివారికి ఎంతో వేడుకగా సాగే నిత్య కళ్యాణోత్సవంలో భక్తులు విశేష సంఖ్యలో పాల్గొన్నారు. ఇక క్యూలైన్లన్నీ రామనామ స్మరణలతో మార్మరోగాయి. వివిధ ప్రాంతాలలో జరిగిన సాంస్కృతిక కార్యక్రమాలను కళానీరాజనంలో వీక్షిద్దాం. తిరుమల నాదనీరాజనం వేదికపై ఆదివారం రాత్రి భరతనాట్య ప్రదర్శన భక్తిరస భరితంగా జరిగింది. బెంగళూరుకు చెందిన సుప్రియా కొమందూర్ బృందం ప్రదర్శించిన నృత్య నీరాజనం శ్రీవారి భక్తులను ఆకట్టుకుంది. తిరుపతిలోని మహతి కళాక్షేత్రం ఆధ్యాత్మిక భక్తి సంకీర్తన ఆలాపనతో పరవశించింది. తిరుమల తిరుపతి దేవస్థానం తిరుపతి ఫిలిం సొసైటీ సంయుక్త ఆధ్వర్యంలో ఇండియన్ వరల్డ్ బుక్ ఆఫ్ రికార్డ్స్ కోసం నిర్వహించిన పాటల పల్లకీ కార్యక్రమం తిరునగరి వాసులను ఆకట్టుకుంది. చదువుతో పాటు సంపూర్ణ ఆరోగ్యం, సంకల్ప శక్తి నేటితరం విద్యార్థులకు లభించే చక్కటి మార్గం ఆధ్యాత్మిక భక్తి మార్గం. ఇదే విషయంపై విద్యార్థులకు అవగాహన కల్పిస్తూ శ్రీకాకుళం నగరంలో నగర సంకీర్తన కార్యక్రమం వీనులు విందుగా జరిగింది. పలు కళాశాలలకు చెందిన విద్యార్థులు ఎంతో ఉత్సాహంగా ఈ నగర సంకీర్తనంలో పాల్గొని గోవిందనామ స్మరణలతో భజనలు చేశారు. తిరుమల శ్రీవారి దర్శనం, గదుల ఖాళీలు, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు 77,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. 30 కంపార్ట్మెంట్లలో భక్తులు శ్రీవారి దర్శనం కోసం వేచి ఉన్నారు. శ్రీవారి సర్వదర్శనానికి 5 నుంచి 6 గంటల సమయం పడుతోంది. తిరుమలలో 96 గదులు ఖాళీగా ఉన్నాయి. అలిపిరి మార్గంలో భక్తుల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. ఇక తిరుమల వాతావరణం గరిష్ట ఉష్ణోగ్రత 27 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 17 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రేపు ఉదయం 9 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.